안녕하세요. 서울수면의원 양압기 매장 담당자 서은혜입니다. 오늘은 양압기를 잘 사용하기 위한 꿀팁에 대해서 알아보겠습니다. 먼저 양압기를 처음 사용하시게 되시면 숨 내뱉는 게 굉장히 힘드실 거예요. 제일 먼저 시작하는 압력이 보통 4압력이신데요. 이 압력이 제일 낮은 압력이기 때문에 이 압력에는 조금 적응을 해주실 필요가 있으세요. 그래서 주무시기 30-40분 전부터 마스크를 쓰시고 연결을 한 상태에서 TV 보시거나 휴대폰 보거나 책을 읽으시면서 코로 들이마시고 내뱉고 하시는 걸 연습을 해주시면은 적응하시는 데 훨씬 많이 도움이 되실 거고요. 양압기를 쓰시면서는 입을 벌리면 안 되세요. 입을 벌리게 되면은 순간적으로 바람이 훅 들어오는 느낌이나 입으로 바람이 새어나가는 느낌 때문에 새벽에 자주 깨시거나 마스크를 벗어 던져 버릴 수도 있고요. 배에 가스찬 느낌 들거나 속이 더부룩하거나 입 마르거나 하실 수 있으세요. 그러다 보면은 양압기에 제대로 된 사용이 안 되시기 때문에 최대한 안 벌리려고 노력해 주셔야 되고요. 그럼에도 불구하고 마스크를 자주 벗어 던진다거나 입마름 증상이 계속되신다면 턱테이프나 턱끈 같은 걸 이용해서 구강호흡을 교정해 주실 필요가 있습니다. 간혹 코막힘이나 비염 증상 때문에 힘들어 하시는 분들도 있으신데요. 그런 경우는 의사의 처방에 따라 나잘 스프레이를 같이 사용을 해주시거나 코세척기라고 해서 생리식염수로 코 안을 세척을 할 수 있는 제품들이 많이 나와 있어요. 그 제품을 같이 사용을 해주시면 건조함에도 많은 도움이 되시고 코세척으로 인해서 코막힘에도 많은 도움이 되실 겁니다. 무엇보다 가장 중요한 것은 주기적으로 병원을 방문하셔서 관리를 받으시는 겁니다. 환자분께서 잠이 드시면 어떠한 상태인지를 알 수 없기 때문에 주기적으로 병원에 방문하셔서 사용하신 데이터를 가지고 관리를 받으시는 게 좋습니다. 여기까지가 양압기 사용을 위한 꿀팁이었고요. 모두들 꿀잠 주무시길 바라겠습니다.